주 전 트럼프 대통령이 흥미로운 사실을 공개할 것이라고 언급했는데 실제로 그렇게 되었습니다. 정부가 UFO 파일이라고 부르는 자료의 첫 번째 묶음이 공개되었고 앞으로 더 충격적인 자료들이 공개될 것이라고 합니다. 다음 주에 추가 자료가 공개될 예정입니다. 하원감독위원회가 요청한 기밀 해제된 UAP 영상 46개가 더 공개될 예정인데 지금까지 공개된 자료 중 가장 충격적인 내용이 될 것으로 예상됩니다. 이런 경우 가장 충격적인 자료는 절대 처음부터 공개되지 않습니다. 처음에는 흐릿한 이미지들을 조금씩 공개하며 사람들의 관심을 서서히 끌어모으죠. 그러다 나중에 진짜 충격적인 자료가 나오는 겁니다. 하지만 저는 앞으로 더 큰 충격적인 자료가 공개될 거라고 생각합니다. 이것은 단지 시작일 뿐이라고 하더군요. 이번 주말쯤에 공개될 수도 있을 것 같습니다. 공개. 벨 46개의 영상은 놀라울 정도로 선명한 4K 화질의 영상으로 인간의 기술로는 설명할 수 없는 속도로 움직이는 물체를 담고 있다고 합니다. 그리고 우리는 여기저기 떠돌아다니는 몇 가지 이미지, 특히 이미지에 대해 언급해야 합니다. 왜냐하면 일부 기독교 단체들이 이러한 존재들이 하나님의 천사라고 사람들을 믿게 만들고 있기 때문입니다. 특히 이미지는 더욱 그렇습니다. 어떤 사람들은 이것이 군사장비이거나 인간이 만든 것일 수 있다고 주장하지만 일부 기독교 단체들, 특히 AI 페이지는 수백만 명에게 이것이 에스겔이 환상에서 본 천사의 모습이라고 믿게 만들고 있습니다. 왜 이것이 문제일까요? 우리가 할 수 있는 최악의 일은 실제로는 사탄의 것이라면 그것은 하나님의 것이라고 사람들을 믿게 만드는 것입니다. 성경은 사탄과 그의 천사들이 할리우드 영화에서처럼 지하에 있는 것이 아니라고 암시합니다. 그들은 하늘에 있습니다. 그들은 천상 영역의 어둠의 권세로 묘사됩니다. 사탄은 하나님께 접근하여 욥에 대해 이야기할 수 있었습니다. 바울은 그들이 우리 위를 돌아다닌다고 말했습니다. 요한계시록 12장을 보면 사탄과 그의 타락한 천사들이 하나님의 천사들과 싸우고 있으며 결국 적 그리스도가 권세를 얻어 활동을 시작하기 직전에 하늘 영역에서 쫓겨나는 것을 볼 수 있습니다. 그러니 명심하십시오. 초록색에 진화한 인간은 없습니다. 외계인도 없습니다. 인간, 하나님의 천사, 그리고 사탄의 천사가 있을 뿐입니다. 하나님의 천사들은 항상 사명을 띠고 있습니다. 성경을 보십시오. 그들은 갑자기 나타나 혼란을 일으키지 않습니다. 오히려 나타날 때는 항상 하나님께 영광을 돌리고 그분의 뜻을 행한 다음 사라집니다. 그리고 성경에서 그들은 보통 인간의 모습으로 나타납니다. 하지만 사탄의 천사들은 사탄 자체가 혼란의 근원입니다. 그는 사람들을 속이고 심지어 자신이 빛의 천사인 척하기도 합니다. 설령 하나님의 천사들이 천상의 어떤 형체를 취하려 한다 하더라도 그것이 하나님께 영광을 돌리지 않고 예수님을 선포하지 않고 지금 우리가 보고 있는 것처럼 혼란을 야기한다면 그것은 하나님께 속한 것이 아닙니다. 그것은 원수의 소행입니다. 이 메시지를 널리 퍼뜨려 주십시오. 앞으로 이와 같은 일들이 더 많이 드러날 것입니다. 이것은 단지 시작일 뿐입니다. 앞으로 더 중요한 일들이 일어나기 전에 사람들이 서서히 마음을 가다듬도록 하는 것입니다. 타락한 천사들의 더 많은 모습이 드러나는 것은 시간 문제일 뿐입니다. 이것은 두려워할 일이 아닙니다. 어둠의 세상 그 무엇보다 여러분 안에 계신 분이 더 위대하시기 때문입니다. 사람들이 혼란에 빠질 때 우리는 진리를 전하고 이러한 일들이 일어날 것이라는 것을 알려주는 빛의 등불이 되어야 합니다. 우리는 예수님께서 재림하시기 전에 말씀하신 대로 노아시대와 같은 시대에 살고 있습니다. 예수님께서는 재림 전에 세상이 노아시대와 같을 것이라고 말씀하셨습니다. 노아시대에는 어떤 일이 일어났습니까? 죄가 만연했고 타락이 있었으며 창세기 6장에는 타락한 천사들의 활동이 기록되어 있습니다. 이러한 일들이 일어날 것이며 이미 일어나고 있습니다. 말이 나타. 하나님께서 축복하시기를. 사도행전 16장 31절. 그러자 그들이 말하기를 주 예수 그리스도를 믿으라. 그리하면 너는 구원을 받을 것이요 너의 집도 그러하리라 하였더라. 아멘.